ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានាងម្នាក់ភ្ញាក់ឡើងពីដេកចឹងមិនទាន់លុបមុខផងឃើញផ្កាណោមវាចាញ់ផ្កាដល់ចឹងក៏នឹកឃើញថាក្បែរផ្ទះនាងហ្នឹងមានទួលមួយគេបញ្ចុះសរីរកធាតុប្រពុតអញ្ចឹងកាច់ទៅថ្វាយព្រះសរីរកធាតុសិនដើរទៅមិនទាន់ដល់ផងគោវាកូនខ្ចីវាកាកូនវាជុលនាងហ្នឹងស្លាប់ទៅនាងហ្នឹងទៅកើតក្នុងឋានសួគ៌ឯណោះស្រាប់តែទេវធីតាហ្នឹងផ្អើលលន់មកតាមសួគ៌ចុះនាងឯងធ្វើបន់ឯកុពណ៌សបល់ស្អាតជាងគេម្ល៉េះហាអលង្ការក៏ក្រហមលឿងល្អម្ល៉េះនាងហ្នឹងចង់ប្រាប់សោះបន់ឯងវាតិចតួជាងគេពេកប្រាប់ទៅដូចជាវាតិចទេវតាទាំងឡាយហ្នឹងនៅមិនសុខចិត្តតែជីកសួរថាមើលនាងឯងធ្វើបន់អីក៏វាល្អម្ល៉េះបាននាងនឹងប្រាប់ថាខ្ញុំធ្វើបន់បានតិចតួទេអើបន្តិចនឹងបន់អីកាច់ផ្កានោមមួយយកទៅបូជាព្រះសិរីរកធាតមិនតាន់ទាំងដល់ផងគោនឹងវាជលស្លាប់ទៅអូហើយបានមកកើតប៉ុណ្ណឹងខ្ញុំហ្នឹងដែរគាត់ដាក់អានេះសំផ្កាណោមមួយយកទៅមិនដល់ផងឃើញតែស្អាតប៉ុណ្ណឹងដែរហើយសម្បូរណាស់ពីជំនាន់ព្រះហ្នឹងតាំងតែពីនាងអណោជានាងអីហ្នឹងញោមមើលទៅដែរទេពធីតាផ្កាណោមហ្នឹងគាត់នៃការគោរពបូជាហ្នឹងអង្គខ្លះប្រធេរៈអង្គខ្លះជាសាវកព្រះអង្គសំដែងនៅក្នុងគម្ពីរអបទាននោះភាគ7 2 7 3អង្គខ្លះថាយកផ្កាឈូកទៅបូជាគុណប្រពុតធ្វើឲ្យគេបានកើតក្នុងឋានសួគ៌អកាលយូរចុះពីឋានសួគ៌មកវិញនឹងមកកើតជាមនុស្សបានទ្រព្យសម្បត្តិបានជាសេដ្ឋីជាកហបតីទីបំផុតបានបួសហើយអ្នកខ្លះទៀតថាបានយកផ្កាម្លិះនឹងទៅបូជាគុណបរតនត្រៃអ្នកខ្លះនឹងថាបានយកផ្កានេះផ្កានោះបើអញ្ចឹងទេគ្រាន់តែអ្នកយកផ្កានឹងគឺថាបានអានិសង្ខច្រើនអញ្ចឹងបានជាគេនិយមនឹងយកផ្កាមកបូជាព្រះហើយអញ្ចឹងនេះជាចម្លើយដែលខ្ញុំប្រកាសដល់ណាស្រួលសេចក្តីនោះឡើងវិញហើយចំណែកខាងយកផ្កានឹងទៀតនិយាយតាបូជាព្រះមិនចូលចិត្តយកអាផ្កាណារុះរោយទេអាផ្កាណាស្វិតស្វិតគាត់មិនយកមកបូជាព្រះទេហេតុអីញោមពីព្រោះគេខ្លាចគេឃើញអញ្ចឹងគេឃើញរឿងនាងអមត្ថដានេះរឿងនាងអមត្ថដានេះដែលបានប្តីតាជូជក់ឡើងកញ្ចាស់ឯហ្នឹងមកពីអីគេថានាងអមត្ថដាហ្នឹងពីជាតិមុនយកអាផ្កាកញ្ចាស់កញ្ចាស់ដែលគេបោះចោលហើយហ្នឹងយកទៅថ្វាយព្រះបានជានាងនឹងឯងកើតឡើងមកប្រាក់ទឹកកមុំស្អាតល្អពេកដល់តាបានប្តីតាជូជក់យ៉ាងកញ្ចាស់ហើយយ៉ាងឯងហើយចឹងបានយាយតានឹងចូលចិត្តណាស់គេថាបើប្រាថ្នាប្រពន្ធកមុំនេះគេយកអាផ្កាកពុំទៅថ្វាយហើយអ្នកប្រាថ្នាប្តីកំឡោះក៏ឲ្យចឹងដែរយកអាផ្កានឹងកពុំទៅថ្វាយគេមិនយកអាផ្ការុះរោយទេហ៎អញ្ចឹងបានជាដល់តែពេលតាជូជក់បែកពោះស្លាប់ទៅស្រាប់ក៏ដល់តែនាងអមត្ថដាបានប្តីក្រោយប្តីក្មេងប្តីក្មេងហ្នឹងគេថាអានឹងសម័យមួយទៀតហ្នឹងនាងបានផ្កាកពុំម្ដងផុតពីផ្ការុះរោយផ្កាក្រៀមហ្នឹងពេលក្រោយបានផ្កាកពុំយកទៅបូជាបានជានាងហ្នឹងវគ្គក្រោយបានប្តីកំឡោះអង្គឯងឯងហ្នឹងទៅអានេះបានជាគេនិយមថ្វាយផ្កាហ្នឹងផ្កាស្រស់ល្អល្អប្រគុណម្ចាស់ហើយចំណែកខាងដែលគេនិយមយកផ្កាឈូកហ្នឹងញោមគិតមើលសភាវៈមួយដែលដោះឡើងដោយសារទឹកនៅអាស្រ័យជាមួយទឹកជាអលង្ការរបស់ទឹកប៉ុន្តែមិនជាប់ជាពាក់ជាមួយទឹកទេញោមបេះផ្កាឈូកគេទៅជាមួយទឹកអត់ទឹកដែរអត់ទេអត់ទឹកទេអត់ប្រឡាក់ទឹកទេអញ្ចឹងផ្កាឈូកជាផ្កាមួយបែបដែលដោះឡើងមកពីក្នុងភក់ក្នុងល្បាប់យ៉ាងណាក៏ដោយប៉ុន្តែរក្សាពណ៌និងក្លិនបានល្អណាស់ទោះបីដោះក្នុងភក់ក្នុងជ្រំអាក្រក់បែបណាក៏ដោយតឡើងផុតទឹកមកល្អទាំងអស់អញ្ចឹងហើយជានិមិត្តរូបនៃព្រះពុទ្ធសាសនាយើងនេះញោមញាតិជាពុទ្ធបរិស័ទទាំងឡាយដែលព្រះអង្គនឹងត្រាស់ដឹងឡើងហើយបរិស័ទមកពីតកោណាក៏ដោយអ្នកខ្លះណាញោមណាថាមកពីនរកមកពីអរិញមកពីតកោអាចារ្យមកពីតកោចៅមកពីតកោព្រាមពីតកោវេស្សសូត្រៈណាក៏ដោយឲ្យទៅចូលមកកាន់សិល5សិល8ស្មើគ្នាណែឯងជាស្ដាច់ដោយណែឯងជាអ្នកក្រក៏ដោយណែឯងជាចៅក៏ដោយកាន់សិល5សិក្ខាបទប៉ុណ្ណឹងកាន់សិល8ក៏ល្អប៉ុណ្ណឹងដែរហើយអញ្ចឹងគេឲ្យវិលត្រឡប់ចូលមកមិនប្រកាន់វណ្ណៈសព8យ៉ាងដោយផ្កាឈូកទៅងើផុតទឹកល្អទាំងអស់ដោយយើងអញ្ចឹងតែចាញ់ផុតពីអំពើអាក្រក់មកចូលពុទ្ធសាសនាល្អទាំងអស់គ្នាបានប្រពុតនឹងចូលចិត្តគេគង់លើផ្កាឈូកណាគេដាក់ឲ្យគង់លើផ្កាឈូកព្រះអង្គបលាំងព្រះអង្គជាផ្កាឈូកហើយគំនូក្នុងពហិយក្នុងសាលាអីសឹកតែផ្កាឈូកត្រព្រះអង្គរូបគំនូទេវតាឃើញតែយកផ្កាឈូកមកថ្វាយព្រះតាមដបងក៏មានជើងទៀនមានផ្កាឈូកមានតបកឈូកនឹងជានិមិត្តរូបបរិស័ទក្នុងព្រះពុទ្ធសាសនាដោយព្រះអង្គចាត់ទុកបរិស័ទ4ជំពូកជាផ្កាឈូក4ប្រភេទផ្កាឈូក1ប្រងតរីចឯងរងចាំតែពលឺថ្ងៃរះមករីកភ្លាមដោយបកលណាមួយណោះ
รงจำมาสตับทอที่มีนปัญญาผ่องแต่โยนได้ลือแต่ทอเตสนาโยนเพลดดังพลิมบกุลแบบนี้เกี่ยวเท่าขัดเดตันยูบกุลบกุลมาแปดเทศสตับทอลูกเตยไงนั่งตอนโยนเลยต่อสายพวกไงนั่งปัญญานะนามวยเป็นลังงี้ท่องไอ้จูลาเตียเซกีพ่องกีปัญญาเติบเตี้ยไม่กี่จำคังไอ้ลาวย้อยอารมณ์เชิดตะลือระบี้นามวยโกนใจเนื้อเตี้ยบารมไอ้ที่ก้มดังนามวยโกนใจมอปิโกมอปิกับใบใบเอ็มดังยึดดำสลอยมาจะมาจะไอ้สตับทอนดังกาบานจอไปจังตอนละเชิดตะลือระบี้มันใส่โยนเลยนั่งตอนละไอ้สตับเตี้ยบานโยนบกุลแบบนี้ไอ้โดยพกาชุกเรียลางไปตักมาไงนั่งตอนรีจิเผยทั้งไอ้ต่อสายบานรีอันนั้นเกี่ยวทวีปชิตานิวบกุลบกุลมาแปดเทียสตับทองไงนั่งกลมโยนสายกลมโยนและปนาสาบชีเยี่ยมสตับไปโยโยตั้งยูยูตั้งบานสำราญโดยกิตาอมหาคาตาหาทั้งไงแรงไอ้เมียนเพียงเพลียโจลคลาอย่างนามันแจ้งเกิดดับชีเยี่ยมยูยูจังทึ่งสตับทองไงนั่งตอนโยนสายตอนโยนไงคร้อยโยนได้พกาชุกไงนั่งมันริกสายมันริกไงคร้อยมันริกเกี่ยหาบกุลในไอ้เกี่ยหาท่านในยบกุลไอ้บกุลมาแปดเทียโดยกาชุกนั่งมือเติมมันริกเมาเตะต้นโตระเบะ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 ไตรเวคามสิ้นดักไปซีปะฮาวิเลจะมองเติมบานริกเกเตะอันนั้นโดยจิบกุลมวยจำนวนแกหายแต่ปฏิอาปารมะบกุลฮะเฉลยลูกเกลูกไอ้ได้จิบสั่งชื่อเพราะนั่งรู้แปลได้ไงนะที่มือตะลุกเมนเชียงอันยืนถนัดปนเอฟปนอได้อันจะชื่อไอ้ลูกเมนลูกเชียร์พูดตามจะเพื่อตามกับปีไอ้ช่างนั่นเฉลยไอ้นามวยเติมปะกันใช่นามวยลูกนี่แมนครูอันลูกนุ่มแมนครูอันไอ้ช่างเติมช่วงกาลอันเชื่อละทออาบานอะไรตาอันเชื่อสนับตอนเชื่ออดซอมปะในไซในกาสนับเต้าอดโยนทออดตะปิตาไปยีสลับออเต้าใบตะสัวกอดได้กอดลายยิ้มนุ่งจังเกได้ปันนักเมียนทอมามาหนึ่งครัวเนี่ยบกกรแบบนั่งยูยูแลนโจลวันแลนโจลว้าแต่เดือดละจ้าแต่เดือดละสองริคุนกินเนี่ยเพื่อบอลตีดบกกรแบบนั่งเฉินดำติ้งเต้ารุ่งเต้าแปดเบ่งสลับเต้าเงยบานมามนุ่งเวงเต้จังเกี่ยหายแต่ปฏิบัติมาบกุลจังกาชุกได้กิโยมกรุบโบชีนังเมียนในตามพุทธศาสนาจังบานยกินนิยมนอปกุลมาจ่าสลันบกุลแบบนับปฏิบัติตามนงเตอสมนิมนต์ชีพสาธุสาธุสาธุเชกาวกะเลาเซอนุทเทรามันเรียนลูกมาจ่าดอนุทอนุทไทยไปให้จีฮอดได้โยมนะมือตึ๊บฟลับโยกสับโยกปันไอเตตูเนตีเนตเต้าจังได้โยมนะเอาตะกิปราตะตะทเวหอบใจตาจะปนำไอเตอันมำนาจอันนุไทยได้ปานชลายมกตานี้ขยมประกาศนาส้มปังกินรุมวอนไอรุมวอนได้ขยมประกาศนาปังกินนกมีนไอได้มีนมันลู่นังตักสดนังส้มริมนชันเจ้านางไงไออันนุไทยปานปังกินปอธรรมาตาอุบุละหดปนำไอเตอเรื่องละหดนังบีมืออัดเตียงไอปนักปานปอนังก็ละอ้อได้ปนปปุตตรงตาสมใจนะถ้าบานเอาไว้ถ้าใจเครียกมยกทางไอ้โจขนมปลาไปแวะสูดไอ้จังบักยมบัวละหดไอ้จังสมกัดปีแกะกระดาษมันเนี่ยบริษัทยันคันนี้ละหดไอ้น้องก็ละหดได้ตื่นแล้วอันนทไทยบานเบาสไลมอกให้โยมนะให้แต่กี้ยกกาชุกมาโบเจียประสมาสามปุตนุอาศัยได้ซาตายประสมาสามปุตสมใจบกโก้เปรียบเตปกาชุกแต่บุญจะปลูกน้องไอ้โดยอันนทไทยบานสมใจจังอะไรขยมประกาศนาโยให้เรื่องประกาศชูกหรือกับประกาศใครไปชูกนั่งปัตย์ขยมประกาศนาทรวพัดคลันธรรมดาประกาศเกตัยแต่เมียนคลันนะโยมนะนางไอประกาศคลาคลันสอยเตยโดยจะประกาศวอลเผาไม่อันนั้นหัดปัดนั้นบาดเจ็บเหยียดโยมอันนั้นรถพลัดแต่มองยิบกายก็สอยมาแล้วอันนั้นแกหายแต่ประกาศวอลเผาอันนั้นประกาศได้ปัญหาคลันสอยไอ้ประกาศใส่เตี้ยคลันก็อบละมอมไอ้เมียนประกาศมาภายในเตี้ยนุมันก็อบคลางตั้งแต่มาดองจังเป็นเมียนใจประเภทคณีแต่ตามประเภทประกาศอะไรขยมประกาศนาจังสัวเรื่องคลันนั่งเมื่ออนุทัยเอาไว้ได้กระอบเจียงประกาศหายละอเจียงประกาศนุเมียนได้เตี้ยอนุทัยบัดสั้นจีเมียนส้มนิมนต์เบาสลายบันเต็จแต่เตี้ยแต่เมื่อส้มนิวิสัจนีบ่อปัดปะกนมาจ้าดอจำรานปะกายนะในพนมเปิงนังชันดับปะบ่อเสียงปะบ่อตักไตรก็ปะกายมาเลยชันดับปะบ่อชายปื้อปะกายสัวนะเจตมีนจำงอลปัญหามอละหุดปัญญาโยมกลัวจับอารมณ์ไม่ปะกนมาจ้าทำไม่นังทานโลกนังทรอบหัดคลันโลกทรอบหัดดังทางอ้อสมใบแต่ปะกาวอเผานังก็โลกทรอบหัดได้สองไซจะทรอบกาจุดขมุ่งไม่บานปะกายหัดคลันขยมกับน้ำมันจมเนียนซะเรื่องหัดคลันนั่งอ่ะปั้นนะเบื่อหัดคลันดังปากาสอยปากากระโอบจังเบื่อหัดคลันฟัดแต่หัดดังได้ยังแต่ตามบังตามเวลเองโจดังคลันได้คลันปูทิศนั่งอ่ะเอาแต่ปากกายหัดจังอ่ะ
ខ្ញុំកណានឹងចូលចិត្តនិមន្តជាមួយហ่ะឲ្យតែអ្នកប៉ាកែហាត់ក្លិននឹងមានសັດអីពីមុខក៏ដឹងដែរហើយសួរទៀតបើប្រគុណម្ចាស់ប៉ាកែហាត់ហើយអញ្ចឹងមិនក៏មកសួរខ្ញុំកណាថាក្លិនអីក៏អូបជាងគេល្អជាងគេខ្ញុំកណាមិនដែលដឹងដែរសូមឆ្លើយទៅតាមចំណេះមកក្លិនដែលក៏អូបជាងគេល្អជាងផ្កាទៅទៀតនឹងគឺទឹកអបអូកលូនមកពីប្រទេសបារាំងសូមនិមន្តជ្រាបសាធុអេបើសិនជាទឹកអបខ្ញុំបករណាធ្លាប់ហាត់ដែរអមញ្ញអនុតថែហ្នឹងផងឌៀមដាមអាត្មាបកែហាត់ហ្នឹងទៅព្រៀបអីដណ្ដើកអីនោះហើយអ្នកហាត់ក្លិនដើកនោះមានអាជើង4កទុយ1នោះហ្នឹងញោមណាហ្នឹងហើយអ្នកដែលបកែហាត់ក្លិនមានអាណោះឥឡូវអនុតថែថារបស់ដែលក៏អូបជាងគេទឹកអបអូនកលូចមកពីប្រទេសណាទេអមញ្ញហ៎ប៉ុន្តែខ្ញុំបករណាចង់សួរអនុតថែអញ្ចេះទៀតថាឲ្យក៏អូបវាលើសពីអាម៉ៅពីស្រុកនងទៀតតើបានដល់អ្វីដែរអនុតថែសូមនិមន្តឆ្លើយបើរកអាក៏អូបលើសមកពីស្រុកបារាំងទៀតអាហ្នឹងតើតដើរហិតតាមហាងមិនដឹងខ្ញុំកណាមិនថាបដាយប្រគុណជាអីទេអានេះគ្រាន់តែជាការសន្និដ្ឋានថាបើបដាយប្រគុណជាមោះប៉ាកែអញ្ចឹងគេត្រូវតែដឹងក្លិនខូបនឹងឯងទេសូមសរសើរដែរនេះជាមោះប៉ាកែខ្ញុំកណាអាត្មាភាពតែយប់ឡើងតាំងតែជាមោះមិនសូវដឹងទេអីចេះបើសិនជាចង់ដឹងថារបស់ណាមកពីប្រទេសណាក៏អូបខ្លាំងមានតែដើរសុំគេហាត់តាមហាងឯងឥឡូវតាមខ្ញុំកណាថាបើចង់ឲ្យប៉ាកែលើសពីបារាំងទៀតក្នុងថ្ងៃហ្នឹងមានតែទឹកអប់មកពីប្រទេសណូវែលសេឡង់ឯងសុំនិមន្តជ្រាបហេដូចជាមិនជ្រាបទេអនុតថែអនុតថែឆ្លើយបកតបញ្ហាញោមណាប្រហែលជាចង់ឲ្យជីកថែមទៀតមុខហ្នឹងដូចជាមានធរឲ្យត្រូវលាក់ផងមើលអនុតថែតើក្រៅអំពីទឹកអប់មកអំពីប្រទេសណូវែលសេឡង់ហ្នឹងតើមានអ្វីទៀតដែរទេសូមវិសាជនីតាមពុទ្ធសាសនានឹងឯងគឺមុននឹងឆ្លើយខ្ញុំកណាសូមសួរមួយសិនព្រោះលើបដាយជាប្រគុណថាមើលមុខអនុថែនឹងមានធម៌ត្រូវលាក់ទៅទៀតអញ្ចឹងបើនិយាយពីគ្រូទាយវិញគ្រូទាយកម្រិតខ្ពស់គាត់តែមើលមុខចេះទាយបើគ្រូទាយខ្លះតោះសួរថ្ងៃខែឆ្នាំគ្រូទាយខ្លះតោះសុំមើលបាតដៃគ្រូទាយនេះគាត់តែមើលមុខទាយភ្លាមគាត់តែមើលមុខដឹងថាមានធម៌លាក់ឥឡូវខ្ញុំកណាសួរបដាយជាប្រគុណមនុស្សម្នាក់ម្នាក់ទាំងអស់គ្នានឹងសិតតែមានធម៌លាក់គ្រប់គ្នាទាំងអស់តើគេមានធម៌អីនៅលាក់សុំនិមន្តឆ្លើយញោមតាក់ខោឡើងភ្នំហើយញោមបើធ្លាប់តែតាក់ខោពីកពូភ្នំចុះមកក្រោមឥឡូវនេះបែរជាអនុតថែនឹងសួរមកវិញហើយញាតញោមមានធေါ်អីលាក់ដូចជាចង់តល់ហេតល់ឲ្យដឹងឯងញោមណាមើលសុំឆ្លើយអញ្ចឹងអនុតថែញាតញោមដែលធေါ်លាក់ហ្នឹងប្រហែលជាធေါ်កំបាំងសូមនិមន្តជ្រាបវាតដែលហ្នឹងឯងធေါ်លាក់ឯងធေါ်កំបាំងហ្នឹងតដែលទេខ្ញុំកណាមុននឹងឆ្លើយសូមអាណិតអាណិតប្រគិនចម្លើយប្រទៀនចម្លើយបន្តិចមកចាំខ្ញុំកណាឆ្លើយប្រគិនតើញាតញោមពុទ្ធបរិស័ទទាំងអស់នឹងមានធម៌អីជាធម៌កំបាំងមានធម៌អីជាធម៌លក្ខទាំងពីរនឹងសូមនិមន្តឆ្លើយសាធុអូដល់តែបកមកទៀតអញ្ចឹងតល់ទៅមកញោមណាហ្នឹងហើយតល់ហើយអនុថែអញ្ចឹងមានតែអនុថែនឹងទេឃ្លាំងធម៌នឹងសូមអរតនីបញ្ចេញមហិទ្ធិឫទ្ធិមកសូមនិមន្តថាតល់តល់មែនបានតលនេះតលល្បាច់តាមពិតមិនតលទេតលយួរបានតលប៉ុន្តែល្បាច់ប្រគុណម្ចាស់នឹងមិនបកស្រាយទុកឲ្យខ្ញុំកណានអ្នកចងស្រាយវិញអដែលអានឹងគេថានៅមិននៅយកជាប់នៅមកទៀតឃ្លៀកទៅសួរទៅនំទៅគេសួរឯងវិញអដែលរងថ្មបាក់វិញអដែលប៉ុន្តែអីទេប្រគុណម្ចាស់អ្នកទាំងអស់គ្នានឹងសិតតែមានធរលាក់យាយតាក៏មានធរលាក់ដែរបើមិនជឿសួរយាយតាមានធរអីលាក់ធរលាក់នឹងមាន3ដែលលើពាកមួយគេហៅថាត្រៃលក្ខត្រៃលក្ខណាអាត្រៃលក្ខហ្នឹងគេហៅថាធម៌3ហ្នឹងជាប់នឹងខ្លួនណាហើយអាធម៌4ហ្នឹងជាប់នឹងសាច់ធម៌មួយទៀតចាំតកាត់ផ្ដាច់ផ្ដាច់បាត់នៅសល់ធម៌2អាធម៌គេថាត្រៃលក្ខត្រៃលក្ខហ្នឹងធម៌លក្ខ3នឹងខ្លួនហ្នឹងយើងមើលអត់ឃើញទេប៉ុន្តែជួបរងហើយមួយគេហៅថាអនិច្ចំ2គេហៅថាទុក្ខំ3អនត្តានេះត្រៃលក្ខណៈធម៌អាហ្នឹងត្រៃលក្ខហ្នឹងធម៌លក្ខឯហ្នឹងលក្ខហ្នឹងគឺលក្ខយ៉ាងឯងលក្ខណៈហើយអានិច្ចំនឹងអត់ទៀងអត់ទៀងតណាញោមណាក៏មានដែរថ្ងៃហ្នឹងអញ្ញឹមប៉ុន្តែថ្ងៃក្រោយពេតមកថ្ងៃហ្នឹងអញ្ញឹមថ្ងៃក្រោយទឹកភ្នែកទាំងគេទាំងអាត្មាថ្ងៃណាសុកសុកថ្ងៃណាទុកទុកអត់ទៀងទេអត់ទៀងតាត់ទេឥឡូវថាគេប្រាប់បុនថ្ងៃប្រហែលថ្ងៃ2រោចប្រាប់បុនធ្វើអីទៅចាំខ្ញុំទៅប្រាប់ថ្ងៃ2រោចខ្យល់ចាប់ហើយអត់បានទៅទេណាខ្នះហើយអាត្មាអីចឹងដែរជួនកាលថាមុនមកទេសនាយាយតានៅថ្ងៃ10រោចប្រាប់ថ្ងៃ10រោចនោះក
ชอลตั้งพักสายเมาเลยอยู่ด้วยไอ้จังไปออกมินเตียงซะไอ้จังทอขนมโลกนั่งมันเตียงมันเตียงซะอันนั้นอันไอ้จังโอ้ยตกคันนั่งไปจิตตกโอ้ยตกปีพวกรูปเรียงกายมีนจมือสอบแบบยางตกคว้าจมนายาฮาตกปีพวกปลอดปราณีเรียไอ้สลายระบอหน้าระบอน้องปะไปเตื้อคืนโกนเกไปหล่ออันย่อจองบานโกนหล่อโดยเกปนัดระบานโกนมาถือไอ้ได้ตะเพล็ดเวลาตกแต่เทียบจกเกของบานโกนหล่อไม่อันโกนบุ้งประกอบได้ก็ลองทอซะโกนเกมือเจ้าหลอกเอ้ยกิดทวีปนในแม่เอ้ยกิดตำรองชัวนี่โจ้ปะเกินลูกอ้อยตะซองโกนอันย้อยทวีปนมาดองมาดองหายเวียมอปะเกินลูกดีกว่าโกนอ้อหายมวยปัดมวยหายมวยปัดมวยเบื่อรอได้โกนเกจังดังสบายจัดปันนะดาราเวียมบานโดยจัดการตกตีดอาละบอหน้าไอ้มันทะลันมันจองชั่วไปเจอแต่ชั่วทำมันจองที่อาชีโมโต้ไปกองกระดาพลอยหนึ่งวิ่งจองที่อาเมาปนกิจจันทร์ถึงบัดสบายจึงหนึ่งปัญหาไอ้ยิ่งมันจองชั่วไปเจอแต่ชั่วไปเจอจังเวียดการตกสอบแบบยางมันรู้มันเนี้ยมันเนี้ยทัพตะเมียนตกนายโยมนะตกเชียไปแซ่ตกปลวกว่าเฉมนายาฮารอไงปะกลมาจ้าเตยสาปลำลางเมื่อเตยเมื่อตักสาตะไกว่ามันนั่งมันรู้เตยนามาในดิคลาเมาไปจึงคลาเมาไปทบองคลาเตยเล็กคลาเตยกาดคลาจีโมโต้คลาจีกองคลากันกับบัตรกันตะไทกันจอบกิเตยนาเกินนะเกกำปงแต่ทัวร์สังเครียมประช่างสกัดได้ตกไปพวกคว้าชิมนายยาฮาแต่มันเจนสกามาเพียบนั่งออกบ่ายอย่าเลยบ่ายจังมนุษย์เตยแต่ฟังเฮ้ยตอนละทอแหละมวยเตี้ยทอนาตาออกเตียงไอโยมโยมานาตานั่งเตียงไอเวียกับนอทานโยมสกายไงนาได้อ่าเฮ้ยแต่เชียโยมดังแต่ไปคอยไงนาได้อ่าเฮ้ยทนายนั่งคอยไงนาอ่าไอ้เจ้ารูปเรียงกายยังนั่งสลับไงนะออดดังตั้งโยงตั้งอาธรรมะชวนก้าวเติ้ลเสียกระทายไอ้ตอนสลับไปจองเลยเว้ยสลับรู้ก็มีนเห็นตอนชื่อจำจ้าจำชื่อสายชื่อก็มีนไอ้จังยังมันอาจเป็นกอเป็นเชียบ้านนั่งไอ้จิตทอนเละประกันมาจ้ามีนกรุบเขี้ยนทั้งอ๋อไอ้เลยขยมกันนะนั่งเช้าสมนุประกันมาจ้านุประกินได้ประกันมาจ้าบ้านเลือกล่างจิตปัญญาในขนมกรรมวิธีบ่อนนี่โยมนะจังกลายปีกาได้ยังบานสักตาปีเรื่องประวัติในบอนกาในเต๋อโยมเยียดจิตพุทธบริษัทต่างหลายก็เมียนเทียจิริยพลาขนมกาทวีบอนสันตินไอ้จังโยมเยียดพุทธบริษัทต่างหลายสำนัวสู่ข้างดาวเหม็นทำสมรองติดสาธุสำนัวสู่ท่าเราบ่าไว้ได้กระโอเจียงเก๋หายเราบ่าไว้ได้ละอเจียงเก๋เลือกกาดังเตียดสมนิมนต์ฉลาดประกันประชาสักสัมได้ชกชกเต๋อได้ใจเย่เย่มาเนี่ยปีเมินมาเนี่ยปีเมินมันเนี่ยมาสลักรูปตาทวดกบาลในใจไอ้ครบคเนี่ยโอ้ยมนต์แต่เว้นบางเกตตาเปลี่ยนท่ายีลูกมาปีนาที่มาใจลอยไปเชียชนเนาะไอ้เรื่องกระทะบานกอมาใจไปเชียชนจังอ่ะโอ้เกตตาเปลี่ยนจังอ่ะเฮ้ยดาวแต่เงียบโยมมือจำนวนไทยเกกระปงอังกอยสตาร์ทอนั่งเตียงบนนมม้อดาวไวเกใบกบาลใบกระปงเป็นรูงนั่งบ่มปลิ้งเกตันจับรึก็โกนใจกิจจับต้อนไวสลับเพิ่มจ้องกิจจับดักกบเคยนะกิดเดียมตามกิดเดียวท้ายที่โกนนานาก็อักเคราะห์ไม่มาไวประซองไวอาจารย์ไอ้จังสิกดายดันละอ้อนั่งเวียนละอ้อเลือบกาติพวกกาละอ้อเนื้อแต่ชิดนั่งไอ้เวียนละอ้อแต่ชงไงเย่โอปมาตัดกาชุบเวียนดอกเนื้อแต่นั่งเวียนละอ้อแต่นั่งไอ้ก็ปั้นแต่มนุษย์แต่เมียนปืนละอ้อละอ้อดอกสกขมาพ้องดอกลามาดิกังพ้องดอกดิกังพ้องดอกแรงพ้องดอกเล็กพ้องดอกเล็กตะลองพ้องแต่ตอนเราไปตะลองได้ละอ้อดังที่สิ่งใดละอ้อนั้นมีกระโอ้งเรื่องนั้นอ้อคือมีกระโอ้งมาจากช่องนั้นอ้อคือกระโอ้งแต่มาตามช่องนั่นอยู่เห็นเย็นนั้นคือกระโอ้งคือทางปั้นเนาะมีบางแรงมาจากช่องกระปังแรงอัดกระปังยืนนั่งเองมีกระโอ้งมาตามช่องน้องมาจากช่องน้องเห็นโยมไหมไอ้เกตังในโยตังยี่ที่เขาคงมีนาเราไม่ใช่คือบอลสันตินจมูกมาจมูกมาเกินละอ้อนะโอ้ลูกจีนั้นวัดเจ้าคนหนึ่งวูมินจีบัตเตอร์ในแผ่นดินประเทศเราแวะถลองแต่ในประเทศเกตให้กวาดถลอมมาเว้นแจช่วยสอบขมาแจมาเถื่อปนเถื่อเตียนช่วยพุทธศาสนาเนี่ยเนยทบงโยตินเยทบงเนี่ยเนยจึงโยตินเยจึงเนี่ยเนยเล็กเยเล็กเนี่ยเนยกาดโยตินกาดยงขนาดเวก็อบครบตื้อจังอ่ะให้เบิกกาอัดเตะตักอัดเตะไปอัดอัดอาโจไปเช็คช้อนเลยให้คลานักร้อนนั้นเวจังได้หยิบโยมาเกมได้เลยแจ้ที่อบมาท่ายิงแต่ชุบเปลือกกระเฮานั้นเวมันอาใส่พีออยล้อโดยท่าโดยการนั่งบานเต้หรือก็โดยเปล่าในบานเต้ได้เงียบโยมนามันเนี่ยเต้ตัดดาท่าที่ขยมมันนั่งดาวม้าชวนลิมุให้ขยมหัดเต้ซอยโอยซอยเกมเงียบโยมันยีเต้จังหายก่อปันใต้วิ่งแหลกขณะอักเคราะห์ก็เป็นละไปประชักชอลบานได้บะยังทัวอักเคราะห์อักเคราะห์นะวิ่งอักเคราะห์เชียงลิมุติดเลี้ยมัวกี่อันยีได้ท่าได้ขยมตาจวนหัดมือตะซอยกี่อันยีได้ก็ปันตายไปยังเพิ่มเปล่าเคราะห์กี่ตัวยีดามครุกลายยีโกนน้องวัยยีวัยตาวัยไม้วัยวัยเอวียนยงก็ได้เวียเคราะห์เชียงเลี้ยมัวติดจังซอตลับมาวิ่งบานสิกระได้ท่า
อำเภอละอ้อชีตงเวสับบราสทอระบอมนุเวียนเมียนตำไลเชียงกาเมียนกอคลันกอโอเชียงตะอ้อเพียรปะกนมาจ้าเบอร์ปะกนมาจ้าจองอ้อยกอโอปะกนมาจ้าสำแดงทอจอบนิมนต์ใจปะใจเยตาเตอร์สมชีบสาธุสาธุสาธุอานุทัยไอ้ก็ฉลาดไอ้ก็ฉลาดมาแล้วโยมนะนางไอ้ส้มปะเกินปออนุทัยนั่งเอาเงียบโยมเตียงขนมปะเต้นั่งไกลปะเต้นั่งนิมนต์เทศนาละโหเตียงยุบเตียงไงก็เอาบานชกไปซะนั่งไต่ซาแต่อนุทัยนั่งเจริญนะโยมนะนั่งจะเรียนเจนปีกับปีนากับปีในคลาเต้ได้โรดูพักคลังยังไอ้เล็กโยมประกาศนะบานดังไอ้ระบบได้ก็โอเชียงกีลืมกาโนคือใส่กระไดละอ๋อให้อักระเชียงกีโนคืออำเภออักระนั่งเองแล้วโดยเฉพาะน้องอากาศนี่ลูกเนี่ยมาจากตามเตียนสมัยตามบนกอดบานฝึกบนกาได้ยังให้ทายรายวัตถุกาพระตาพกาพระได้ยังให้ทายรายวัตถุนี่เมียนตังอัมปีสมัยนาได้เตืออนุทัยสมนิมนต์ชลอยพกาพระพกาให้รายวัตถุได้ยังเคยกระปงอัตฝึกบนนั่งปัญญาโยมาจุนปอธมานั่งเอาใจตานิมนต์เทศนาละโหตึงจบตึงไงเวียนได้เลยเบอร์ตีละฮุดเมียนเปรย์นาชันเฮ้ยเมียนเปรย์นาซังไอ้จังเมียนนาสตับจังตอดเมียนสมระคลาพองเนี่ยยึดโยมปุถุบรสันตะกุลมาจ้าสัวทับกาให้รันวัดเท่าคือกาประนังกาเมียนปีสมัยกาณาเมาเบอร์ตามขยมกนาสมานประหารกาตังปีปรกเมามาไล่สมนิมนต์ชีรีสาธุอนุทัยชลอยจังตรายก็ปนตรายแต่บนกาขนมรูงดังได้โยมนะนางไอ้ปันไตขยมประกาศนามันจังดังหายแต่บนกากายในปีนี้ตีจังดังอัมปีประวัติในบนกาได้เงียบโยมปันทือขนมปีนี้ตาเมียนเรื่องอะไรตำนาตั้งปีสมัยนาหมดได้อนุทัยบ่สันจิมีนเรื่องหรือก็ประวัติอย่างนะส้มเอาอนุทัยนักบัญชีแคลงจำหมดบันไตเตียแต่มือส้มอารัตเนียนิมนต์ออกมาดอไปโยมอันนั้นเบิ่งยัยไปกาประกวดเบิ่งจำบัดจำลือจวงมันเอาตะไคร้เอาตะไคร้เฮามนมาดอยพวกมือตั้งแบบสับยอสับยอจังในจำจวงนางกาเลยเอาตะโคนไอเนี่ยประกันมาจ้าโดยจำรานประกายสู้นะอประกันนะแต่บานสู้เบิกยังกระเตื้อทาบนกาหนังกีเพื่อตั้งไปสมัยกาณาเมาเพื่อบนกาหนึ่งกิจจับดามเพื่อตั้งแต่ปีกิจเพื่อเมานั่งไงสมัยกาโนไอ้ประเทศระปนิมประตุ้มกงเนยติกร้องประเทศไรลังกายังกระทาปีสมัยดามตะบงกิโยกาเมนเทนโดยอัตมาสมัยมันจังกิโยกาชูกาประลึกกาจอมสบองกันนั่งโยตะทวายเปรียงเมนเทนปนแต่อะไรนี่เวคล้ายเมาจิบกายรายวัดเท่าคือกาพระกาลุยการนั่งเวกราวสมัยปองเปรตนเปียนตือจิจารรอยชนะไม่สมัยนู้เสียบตะปรีเชียมองนั่งอาแกมาหายใส่นุ่งชื่อชื่อชื่อเราเป็ดเมินมันเชียซะตะเป็ดนากรมเชียเป็ดนากรมเชียสับแต่ปู่อามาเกดังท่าการมุดลูกหนึ่งวัดยืนนั่งมีลูกมองการจึงเงินจังอะไรลูกเชียได้นั่งจีลูกปลาชนะไม่เอาอย่ามาดนั่งมาสู่ลูกมาสู่โลกแต่โลกก็มันชลาวตรองเพลียไม่คลายกิธาโลกนั่งอวดเปลืองไอ้เจ็บเป็ดเจ็บธนาเมจังตื้อหรือกิธาแผลเกดำใบจองยาเลียบสการะจังโลกใบแต่เธอจะสู้คณีโลกต่อติดในเวียบุสาวคณีเยื่ออ่ะแน่งการลูกครูอองในชื่อจังกิประธนาไอ้ฮะโลกเขาโลกมาจ้ากิประธนาในมวยธนาในมวยดักดำตึกใจใจเตอร์ไอ้เนาะลือจังตื้อกิสตับลือตลอดตัววิ่งตัวเธอทนำนั้นประกันทวายดอลแกะมาใส่น้องก่อชีไปจมื่นนั่งตื่นแกะมาใส่สไลด์คราวจะไปชีไปจมื่นนักเคยคนโลกนะไอ้จองอ่อประคนโลกจองเธอไม่ตอบสนองสังคนโลกเธอปนพกาไอ้จังเรียบจองด่าเจ้าโป้มาไตรไอ้หับมวยนั่งด่าเลยนักน้องนั่งสัตว์เลยเลยไอ้ด่าพกานั่งตื่นอยู่มวยพองย่อตั้งเจ้าโป้ตั้งเลยหับนั้นย่อมาทวายประกันโลกปนน้ำมันปรับทันเลยทับไรได้ทับพกาปอบปะโปเชียงกราวท่าสมลงมาจ้าตัวในกาทเวกาโปเชียงในกานี่ปรับใช่ดอนตะลงชายเมื่อดังเตอร์โอเคปะวาระนะทับกาเร่ปนัดดอนแล้วไปเชียงยืนลุยตัววิ่งเชียงก็ลูกบานจองไอ้เกี่ยวกับบอลช้างก็ไอ้จ้าจัดแจงโยลุยนั่งแต่ก่อสร้างสมัติเซ็งเซ็งเมียนก่อสร้างรูปปุ๊บจีดามดอนจังเตอร์สับเต็มมันดูจีนวันคล้ายคนยี่อ่อนจานนะ
ธอบอนกาบานบอนบานอานิซองเฮาโยอับกานั่งมาเปลือกาจิไซจิไซบานเทศบานมาดูยังชนายไอ้จังชนายจังเจ็บกาลูกไปแยกวัดเท่านั่งก็มีนจับไปเป็นนองเมากายรายวัดเท่านั่งเราตอนจะบวชนาควาอ้อยีตาหายอ้อไปประกันลูกมันเวทาอ้อทับกาอ้อตัวที่ใช่อ้อประเมินกาได้ไอ้เนี่ยคลาหายสรือหายก็ยีตาเวประกันลูกทับกาสรือการก็คลาหายกระเตี้ยเนี่ยปริเวนหายกระเตี้ยยีตาเกิดทับกากระเตี้ยบอลกากระเตี้ยไอ้เราโฮตจะโดนเมียนกาจานกาชนะตัวที่จะเป็นชนะจานาวัดจะทับกาที่จังเมียนเรืองราวปนังประกันมาจ้าชาวอีปานไอบาสันเจดโดยสำลอจังสลอรู้ใจปกติมาจากพลวงมืดบาสันเจตรมอดก็ชันนะเบิ่มตรมอดเตะไทยมาเตะมาตะบาลเตะเตอส้มนิมนต์สาธุสาธุจำจิตขมิ้นเตะขมิ้นเตอร์ซ้อนโยมนะดักมาสำนัวชลอยอัตรีดักมาสำนัวชลอยอัตรีในบานจำจิตเนี่ยปราดแมนเมื่อปะเพะนั่งซ้อมซ้อมเนี่ยปราดที่โยมนะเห็นสงวดสงวดจังซ้อนนั่งไงใบยืดโจก็ไหนจะฮอตคลังไงบ่โดยอนุทัยบานปอสไลมนุษย์เยอะตายซาแต่เมียนปราดงาเจ๊กไก่ไข่ชนะยรบบ่ได้มันเมียนประยาวช่วยเอาเมียนประยาวเมียนประยาวยังไม่โดยเจนขนมอกาเนี่ยนะลุยกะตรอบสัมปัตนั่งบะซันจะยืนเกิดอัมปีประยาวเมียนอายุใครนะปนตายได้แต่ปีจึงเจ๊กไก่ไข่ชนะยในตรอบสัมปัตนั่งช่วยเอาเมียนประยาวช่วยแต่จะกรรมวิธีบ่โดยจะบ่กาให้รายยาวัดเท่าจังตื้อช่วยเอาตรอบสัมปัตนั่งการแต่การจำรานเติมหมดไอ้เนี่ยคลาสกิจจัดฝึกบอลกานั่งก็กาจังเตยไอ้เนี่ยคลาสกาจานกาไอ้มากระโนดโดยอนุทัยบานอธิบายจังสไลต์ไตกีดักชูมือนั่งไอ้คืออาศัยได้ซาปัญญาไอ้จังได้ซาตะบกโกนั่งเมียนสถีเจกไก่ไข่ชนัยโดยดอกบ่ต่างอ่อนนั่งแหละโดยปกิยธาลูกสมัยเจธาสัตเทวสัตโทไซเลนะสัมปันเอายะสาวภูเก็ตสมัติเปเต้ายังยังปฏิสังเพจเตตัดทัดตัดเทแบบปุจิเต้าตับบกโกลมีนสถีบริโบดอยซัลจีเนจไอสกอปสกอตอายุหนึ่งภูเก็ตตัวใบจะกุบรอกในปฏินาณาไตแต่มีนเก็บปุจิเอครองปฏินูนูอันจังโดยจีเนจมาจากตามปนครองเปนี้ทเวนในกรรมวิธีบ่นเฮรันยวัฒโธกาพระอันจังอาณาคตจะเจตเต้ดอยซาแต่เนจมีนสถีให้มีนเซและในตรอบสมบัติกระบอกครูนจังทิศอนาคตจะเชี่ยเติ้ลสมบูรณ์แต่ดาวบอลเพื่อตำนาตีนากระไรนาไตแต่มีนเก็บบูเชียตรงปฏิหนุนุอนุทัยจำเล่าได้อนุทัยบานเบาสไลหมอกนี่ก็ละมองสับบานให้ปนแต่ดาวซาแต่อนุทัยเบาสไลละอคลังปิดเพื่อไอขยมประกาศนานั้นเจตจังสัวปไทม์แต่ทิศไอ้เงียบโยมนั่งมีนสำเร็จกอนตรอนุทัยนั่งเป็นตำหึงนะวะเมื่อกอดเงียบประเพะเงียบประเนตรมาสำได้ตานุทัยจันมาตีอะไรไอ้ทอนั่งปิดพูดตามมันเอาตะเฮาใหญ่โยมนะเมื่ออนุทัยขยมประกาศนาสู่อนุทัยมาสำนัวเตี้ยท่ากูบ่มน้องได้เงียบมาจากดำปนปานเพื่อปนการนี่ตากอดมีนบ่มน้องยางไม่เต๋ออนุทัยสมนิมนต์ฉลาดประกันมาจ้าสมรงจำมาแพร่ส้มนิมนต์ชีพบานตะตัวประยองบานมันสาธุเกี่ยมีนโกลบำน้องจองแต่ก่อสร้างไปเฮียดอยสาเนี่ยมกนิบอกประยองปันประยองนั้นคอเรียนุทัยบัสนจีประลองเว้นเป็นตุเทมมารอยเว้นบานแต่มุ้ยเป็นตุปีโปรธามันจอมจำน้อยแต่จองบานเมื่ออนุทัยขยมประกาศนาจองดังในจำลอยกลายอมปีกาก่อสร้างไปเฮียกูบำนองระบบเนี่ยมาจับดังบันทึกบันขนมปีนี้กลายอมปีก่อสร้างไปเฮียแต่กวาดเมียนกูบำนองยางไม่เตี้ยอนุทัยสมนิมนต์ฉลอยที่จำลอยปนังให้นั่งมันยอเตี้ยชอบเบอร์เกมันก่อสร้างไปเฮียเต้เกมนั่งก่อสร้างไอ้เมียนไอ้เกี่ยก่อสร้างไปเฮียนั่งไงไงนั่งขยมประกาศนานั่งโดยจิตจอมหัวตัดตัวมีเรียไซเละจะสังเกตมือเต้าไอ้บิดทันน่ะโตเจียนุท้ายส่งใบแต่แกรนั่งก็ไปโตตามได้เบอร์ท่าไปเตี้ยปกติเจ้าวิ่งกระวิ่งโตจะต้องตั้งปีเมย์แกรลังเมื่อครั้งนอกเคยโดยทุ่มเชียงปัวเชียงสละไอ้จังตาเมย์เราทำน้องแปดเวนเชียงเนี่ยประกายสู้มาเลยเงียบโยมพุทธบรสัตบาก็จะไปเรื่องก่อสร้างไปเฮียมามัดนั่งกอดโยติโจแต่มันเนี่ยกอดกบาลได้ปั่นแต่กอดนั่งจ้องช่วยบองโอนโกนเจ้าถึงออกคืนนั่งไอ้บานเตยทานซัวพองได้ก็มาเตยทานซัวเตยเสียบใบคืนนี้แม่เตยทานซัวโกนเนี่ยนะในคางทานรูปแพร่
รือก็แม่มาการจีมนุให้แน่โกนในนอตเตอร์ได้ในชามบ่อยจังบ่แม่เออการจีมนุเอาโกนใจการจีมนุบ่แม่เออเตอร์เตวได้โกนใจเตอร์เตวได้จุ่มขณีตีดโดยจีจีนั้นยังกาบมาพุ่มกี่ห้าวไอ้กี่ห้าวถ้าพุ่มกลางสบายวอดผมแน่ฉันยังแอมจังยังกาบมาจุ่มขณีจังอ่ะคมผมใบมุมผมบุญมุมไอ้จังทั้งอันนั้นมาไปยืนทะเลาะเถื่อนบ้านจมูกขณีเมนอปันในไฟจมูกขณีบานกาบมอสโกขณีจีบองปอนขณีไอ้ขยมกนานั้งไปเจ็ดทลอบเทือกบนไอ้ยมวยปะกุนมาจ้าจะเปะปีไอ้เทพบานจะจะมาซองจะมาลอยปะกุนมาจ้ามใจอ่อนซอนนั่งแน่นั้งบ่ายจังเทยึดโยมปุถะบอระสัตไอ้เลื้อเบิกกอดเตือเทือกแต่เข่งกอดเตือทานสัวเจ้าเลยจังเกิดท่ารวมขณีเกิดท่านเนี่ยเทือกบนนะเบิกเทือกตะบนแต่ไอ้อังแต่เมียนลอยมันหายเกิดนอนหลับการลางมอสโบตรอบสมบัติปนักรอยี้ชวนก้าวครอตังโกนใจเตี้ยเนี่ยคางตะบงนกเกมเสือเถื่อนอยู่มวยเนี่ยคางเล็กนกเกมเสือเถื่อนอยู่มวยคางจึงน้องจองหมอดจองกอไอ้ได้จังเตะพอจังเบอร์เกอเอายังเทวเสถียรในกระดาษสมบัติมันเนี่ยไอ้ก็อัดสบายได้อัดเมียนบริวาตอนใต้เบอร์สันยิ่งเทวบนนั่งประบูลตะเกียจานเป็นบาดเจ็บเลยครูไหนเอาตะคลังตะดาบสอบสายบานเลยจานเป็นอันนั้นบอลตะบานบอลตรอบสมบัติเบียมเสือสบู่ประมาณเบียมสบู่เงียบเชียงเงียบยี่บีเงียบจานนะก็ทำเมียนระบบโฮไปจริงตัวเกลังมาช่วยโฮแพลตนะมีเลยจ้างกันมาช่วยจ่ายเตรียมทั้งไงเสียมตอนนี้ยืดลางเป็นเตี้ยให้รอสกอมตอนไหวทงสันกบาลได้ไอ้สบู่ยืดนะเนียมนะไอ้จังเต้อัดใส่สบู่ตรอบประมาณจังตัวตะครุนเยื้องจังเลยครุนไอ้ทองได้บ้านอยู่สบู่เตยตั้งกำเพลย์ไอ้สบู่ยืดก็สบู่สบู่ตรอบก็สบู่ไอ้มายางเตี้ยเต้าทัวบอลครุนไอ้ก็ทัวสตับทอก็สตับริจิเจ็ดก็มากิธานเนี่ยคล้ำมีนตรอบสมบัติให้ปนรูปเรียงอ่ะครับอันนั้นมาไปไอ้กิธาบอลนั่งก็เทือปนกินเยธานติงตัวหมาในประกันนะนั่นเนียงกระโจนประเคนขัดเจ็ดแย่มวยเนียงกระโจนมาเช่นฮะมาจับดาตัวนี้มันยังดังเลยเลี้ยงกูดไอ้ตอนสามมันก็ไม่มาเลี้ยงกูดเลยประกายคังสดายคังทายมาจับทายเชียวไม่ได้นั่นแหละประกายคังเป้กิธาเทือบอลก็เทือการมอมมีนตรอบสมบัติร้านปนเฉินมกนั่งเวียครับรูปเรียงอ่ะครับกระตือกระตัวอะไรจังเลยดอลแต่เปลี่ยนเนี่ยคลาสิตนึงอดใส่เมียนเลยเถื่อบอลแมนปันตะกอดนังไอ้โจจัดนะสโลดโบสดับทอเมียนซอลหนึ่งคลุ้นกรุบจ่าตุ้มอันนั้นการล้างหม้อรูปสะอาดละอ้อละปันนำใส่เมียนตรอบสมบัติบ่ายจังเอาไปเติมตั้งกับเพลย์ทอก็สดับจ่าตุ้มก็สดับเจสเปียเจเอาลุ่มตุ้นนายโยมบ้านเดียวมากับเพลย์เนี่ยมาแบบเทียบมากับเพลย์ได้อคลุ้นการหม้อกรอก็กรอรูปเรียงก็อักรอปัญญาก็อดเมียนไอ้จื้อเถื่อตั้งเปื่อกรอแทนเทียบอันนั้นมาไปไอ้อันนั้นบอลมันเทวซาลมันเทวเตียนมันเทวสนับทอมสนับริคนเกตีทายเกตีได้จังเกตการเต้นมากับเพลย์บอเกได้อารูปก็อาคราะปัญญาก็อัดมีน้ำไปครอตรอบสมบัตินั่งเกตีได้เทวมืออาคราะนั่งมาเตียนไอจังบานมาจ่าเตียนนั่งจองยังตามเมื่อกี้เกตาจะกันมวยเกตการบ้าจะกันมันบ้าการบ้าจังเทดอลกอดเทวจังยีตาบานมาโจรวมเต็มมันเนี่ยเต็มมันเนี่ยเต็มไปกอดเตยทานซัวเตยถึงออกเนี่ยได้ไออาธรรมานั้นสบานมาสัมได้ทอจมูกเย็นโยมออกปากในไซจมูกคืนนี้ได้ไปโยมเตยทานซัวสมแต่การสบายได้กับโลกบ้านสลาบกับชันในนองตีดไอเจ้าไอจังตะกินยังทอซามากี้ไอจังไอบ้านกิเทวเจ็บบอลกาโนสมในมนต์ตัวสาธุตัวตัวหายอนุทัยจอมจีอัดเตะแม่นโยมนะดักมวยปล่อยมวยปล่อยแม่นอะไรขยมประกาศนาโดยจะจบจะแก่จบจะกงอ่ะไอ้ยึดโยมจบจะแก่จบเชื่อจบได้ยันโยมนะเออถ้าอัดอะไรสัวเตี้ยอัดอ่ะจบเนาะกิเสถัดเตี้ยไอ้จังอนุทัยรวยครัวนี่กิเสถัดต่อเตี้ยนั่งไงอะไรเชียงมาเมาจะหายโยมนะปั้นตายไปกิเสถัดเตี้ยได้ถอยถัดเตี้ยได้อนุทัยอัดรวยครัวนี่ไงนะอะไรสัวเตี้ยประต่อแต่อนุทัยมาไทยมันไต่เตี้ยอันนทไทยตะบนกาได้ยืนเพื่อขนมเป็นนิดได้สามเมียนซาได้สามเมียนทอสามกีอะไรขยมประกาศนาจองสัวปฏิเทียธาตาสามกีนุ่มเมียนในสิกได้อย่างน่าให้เมียนปนมานยางได้เตยอันนทไทยสมนิมนต์ฉลอยสามกีมันแมนเมียนในทศิงกามเดสามกีสามกีนั่งเมียนในทารูปรวมเขี้ยเมียนใบยางสมชีพตาใบยางน้องยางอ่ะใบคลาสสมนิมนต์ฉลอยกายสามกีรวบรวมเขี้ยดอยกายวิจัยสามกีรวบรวมเขี้ยดอยเวจาแม่โนสามกีรวบรวมเขี้ยดอยจัดสมชีพสาธุดังตะโกโกลจังโดยเจ็บมันใส่โดยเจ็บมันใส่ออกใส่กระไดซะอนุทัยจังอ้อยอนุทัยได้จำเนียงคางปัญญาหรือก็อธิบายปทอนั้นสมอธิบายตรุษตรุษใส่กระไดจังใบจำน้อยอ้อยบานขยมประกาศนาประกุนมาจ้านังเงียบโยมบานโยพองดอกมือสมอารัตนีประกุนมาจ้าดอกจำรานมือเยตาพองสาริกาไปให้จะโจ๊กเด็กโยซอปีใบดองไง
เซ็ตก็ประหารจะโจลกระนุ้มขมุ้มก็ประหารโจลประเกินได้ยายตาตำน้องจะจอกจึงไอ้พี่เขาซองยืงไปจะจอกจะแก่จอกจะกงง่ายเนี่ยบัดซันยิ้มเมียนกรรมวิธีรวมบุ้งมาแล้วกี่กระปงตะเสือจะแก่จำปนอภัยอ่อนเต้บ่ายจังเต้มือพ้องประหยัดตาสำได้สำได้เงือบล้างออกมาดูยางกันบ่อยยมกันนะเอาเทียนทำไมปนเนตคลายได้ได้สปอร์ตในฉบับพ้องทัวร์ตำนาม้อนยีปิดพลัดด้วยมาละเวนละเวนมาซึนอาตมาจะยังเลี้ยงท่าประหารจะปิดดามนั่งเกี่ยอดเมียนมาวัดแต่ยามมาละเวียนหมอบวัดยังวันนี้ก็โทษโดยมาละเวียนมาเลยกันเล่นกันกันกันเล่นกันกันปีวัดมาเฉยชงอ๋อแต่แล้วมาดอลกลายนั่งหายกันเลยแต่ท่าอะไรแต่ทำไมบักในล้างอดเนี่ยยังกันนั่งตื่นนาได้เลยน้องปะคนมาจ้าโดยจำรานปะแก่สัวน้ำมือยีตาพองเกี่ยหายแต่ชวนกาลเกี่ยทนเกี่ยท็อปเกี่ยมันท่าเบอร์เกี่ยปะทอยปะออกพลาสัญญาเกี่ยเตือนท่าจอบเตอร์มือมกเกี่ยสงวดหมอดเกี่ยสกะหมอดเกี่ยสงับเบอร์เตอร์กราบเตอร์กันแทงสมัยทอนุนเวงสังเขปเลือกแหลงเลี้ยเกี่ยเตอร์อันนี้เวียมหัวโดยทายืนแต่เล่นเตะเกี่ยได้นะเตะเตะเกี่ยตอนเปลี่ยเกี่ยหอบใบเกี่ยหายเกี่ยหอบใบไอ้คอมออดก็ไก่เจาะนั่งเวียนกับน็อตไอ้ละมอมแต่มดก็อุ่นใจเกย์ได้บ่ายโจลพ้องไก่โลกับคว้ามันจะแอดมาจากเตี้ยแข่งกิจสับเจี๊ยกิฮาวจะเชียงมดตำเนียไปยังทาเต้ไปนาขิดขังให้ประสันเก็บบองโอนยึดมัดในจิตง่ายเตยบานมุนเฟลบายเก็บบานดังกิจคอมตามสลอนเนื้อหอยมาดองนั่งบังกิจปรังกลัวซ้อมกลมปากไก่ไอ้เจ้ไอ้จังมือยีตาพ้องมาทำมกอดสงิมให้สงวดให้ไอ้สเตอร์สงาไปจังนะอันนั้นไปจอเตยปัญญายตานั่งใช่อาธมานั่งสนองโปได้สดาบทอนั่งยุลก็ดอยมันยุลก็ดอยลูกยีลูกตาทัวหักโดยชีกับปงตะยุลกับปงเอาปรู้ให้จังทั้งเธอมุกด้วยกับปงเอายุลนะจังทั้งอาธมานั่งไปเมียนกำลังเปล่าได้ปกติมาจ้าเช่นอาธาสู้มันเตะซอสู้มันเตะซอเจ้าไปจอมเตะตัวละยนเตะมาบังจวบเลยให้บุคคลอาสู้ก็อดยนเตะมาเวียนเตะได้เวอร์ชลอยมันรู้ก็แพ้ทำมันรู้ยังเมียนเตะนะโยมยีนจิพุทธบริษัทแต่งลายตีมวยเกี่ยหางแต่กายอย่าสามกี้รวมขณีดอยกายสามกี้ขณีดอยกายปกติมาจ้าได้เคยมนุษย์ปีเนี่ยปังกายอย่ามวยขณีเลยมนุษย์ปีเนี่ยนั่งก็ย่อกายตั้งปีนั่งรวมขณีทเวจิกายมวยดังไปประกอบการนี่อะไรขยมกันนะดักปัสนาสมสูมวยวิ่งกิธาเวสไรจงบานสรือเนี่ยดำต่ำน้ำจองบานกาแพลเนี่ยเพอแพลจองบานเศร้าเนี่ยเพอต่ำข้าวจองจะนุ่นบนเนี่ยช่วยจองจะนั่งจะเบื่อสัวเก๊กสัววิ่งโลกกระปองฉนางสัวโลกพนมปิ้งบนโลกสัววิ่งฉลาดได้อ่ะอะไรขยมกันนะจองสัวติขยมกันนะแผลจิ้มลาวย่ะปันเตะเอาแต่ฉลาดไอ้ขยมกันนะนั่งฉลาดไปไหนเกธากายอย่าสามกีนั่งมนุษย์โยกายมารวมขณีอะไรมนุษย์ปีเนี่ยนั่งกายนั่งปังเนี่ยแต่วิ่งแต่เมาขนมกาประกอบกางเงี้ยหรือก็ขนมกาเถื่อกางเงี้ยกันนั่งอะไรตามนุษย์นั่งกิเถื่อระเบียบไหมอุติหอมมุ้ยขนมกานาเมาสมนิมนสาธุสาธุเบาไทยมวยตีได้โยมนะอนุไทยอดเมียนเบาไปยองไอโยมในขบายไออนุไทยกายสามกีนั่งไปให้เจ้าโดยจิตกายสามกีกิจูบขณีจังตั้งกิจจับใดขณีละเละเลงจังตั้งอนุทัยจำลอยขยมประกาศนะฉลอยปันได้ตรึมตรึมตามอนุทัยวินิจฉัยตรึมมากจะมองจอมมากลายคอเบิ่งยายปีไวสโก้เบิ่งเยี่ยมมาถึงหังท้ายจอมจะหมดสโก้ดิหากดาลอดจอมแม่ยึดโยมมาเหมือนโนปีเนี่ยรวมกำลังขณีเดือดขวานหนักขวันเชิงกาละมนุษย์มันเนี่ยนั่งเวอดเมียนพเนจปั้นเวียนเมียนเชิงตาอามนุษย์มันเนี่ยเตี้ยนนั่งไอ้เวียนเมียนพเนจปั้นเชิงไปตามกาจังเอาอย่างเนี่ยเมียนพเนจลางชีกอเนี่ยเงินพเนจตึ้งอานั่งเนี่ยเงี้ยปราบน่ะมนุษย์ปีเนี่ยรวมขณีอุทธรจังอ่ะไปตอละปีเนี่ยนั่งรวมสามกีขณีได้ไปตอละจังไอ้เมียนอควาตอละเมียนอควันจังได้ไปเติ้งขณีในคางอัตมาไปดำเมียนมนุษย์ใบเนี่ยพเนจจะมวยเด็ดพองเนาะให้อัตมาเคยปฏิญาณมนุษย์ชีกองเนี่ยมันเนี่ยเนาะกอดปีกาเชิงช่วยเองไอ้เนี่ยมันเนี่ยเทียบปีกาเชิงสะดานกอดจีกองดบคณีไอ้เนี่ยมันเนี่ยจีเลือกแก๊กเพื่อทางช่วยเองแต่เนี่ยมันเนี่ยจีเลือกเรียนจังอาทางร้อยเพื่อเชิงสะดานแต่ด้วยกิจดบคณีแมนได้แต่มือตั้งเชิงมวยมันเนี่ยท่าแม่กิรวมคณีจังอ่ะจังไอ้อันนั้นอ่ะมนุษย์ปีเนี่ยรวมกายคณีอันนั้นกิซามากี้จังไอ้ปกติมาจ้า
อจังขนองในบอลบ่อเยิ้งในเมียนในท่าบ่อเยิ้งแจ๊กรุบแจ๊กทวายกุ้มตั้งอ้อคเน่บ่ท่ากอสร้างไปเฮียนั่งติดมันเนี่ยติดมันเนี่ยเมาสเปียเมาช่วยเลี้ยงจานเลี้ยงชนังเลี้ยงปันเลี้ยงแฟนจัดปลายปลายเชอร์เนี่ยคลาช่วยดำช่วยสโลช่วยสล็อกช่วยไทม์บ่ฮอกช่วยไทม์บ่ไทม์บีเจงแตงจ่าแตงขมิ้นชีวิยีบ่จ่าเนี่ยคลาคลาเราต้องกำเริบเงี้ยวเนี่ยคลานั่งกบันช่วยเรียบจอมเตียนทุกใบไซปรายมาลูสลาสการะโบชีอาธนาทวายปะซองเคยเนี่ยเคยกินร่วมซามากีเนี่ยลอยพลายกายอันนั้นพลายกายกินนอมเฮทัวโดยคณีตงอคณีตินติดเนี่ยติดมันเนี่ยนะก็มาโดยกิธาเนี่ยคลาเมาทัวบ้อนเนี่ยคลามาเลียนบ้อนเนี่ยคลามาลุยบ้อนเนี่ยคลามาหอบบ้อนเนาะเนี่ยมาหอบบ้อนนั่งเมาใส่ก้มช่วยกันใส่ก้มช่วยทัวบ้อนก้มช่องก้อยก้อยแสบไปกี่ดวงแต่ละตักโจพลุกมุนเกย์แต่มองเนี่ยไอ้หอบไปมันสวนไปมันก็ชอบยัวติดไอ้บนโลติยัวมันไปก็ชอบไปด่าจานมาจานปะเจตามจิกาเช็คแต่บาดติดพลิกโยจานเมาวิ่งตัวละไงเนี่ยมันจองบานจานเกนังเทพนายเป็นมันลงอยู่ไงต้องเมียนอยู่แต่เอาเกขมาเกตกปนเอาเด้อนั่งอุปมาจังนะอันนั่งจังก็คือร่วมซาเมื่อกี้คณีแต่เวงแต่เมาเนี่ยโยมดอลแต่ไปใจซาเมื่อกี้อาจารย์จับเนี่ยมือยิ่งตาสักแผลกับแผลเต้าปลาอยู่มือคณีตั้งตื้อหายเบิดอาจารย์เนี่ยมือเนี่ยมืออาจารย์เนาะมือยางกันยิ่งเนาะอีมินีประตินประตงคณีอดซาเมื่อกี้เด้อจังตอนละซาเมื่อกี้ตั้งไปใจสมาคณีหายดอลละจัดแต่เทียบจัดยิ่งกระทานมาเถื่อบอลจัดมือจัดอันมาเถื่อบอลจัดมือประกอบโดยเมตตาอตุกศรดอลเมตตาใบดายิ่งเนี่ยก็กินจังตายเนาะก็กินจังอันนั้นซาเมื่อกี้ดอยแบบใจดอยมันโน่มันเมียนกับนัดโลแผลโตสักเมานั่งแมนจำรุมปีเมื่อลอยที่ตกสบายเชียงแปงอาโยนะเมานั่งแมนทาสำลังเมื่อตะสลอกไอซอลอังจูนเลยนะเมานั่งแมนทาจำแต่จับตัวโอตำนายนะสัตว์เมาจองปานปนกับซอลเมียนจัดกระโดดทะเลจังมันเมียนโลแผลโตสักนั่งเชียบบาดเชียนนี่ก้อยก้นรุมไปจองบานตรอบสมบัติเนี่ยเตยเตยนางไอเปียท้าไปใจซาเมกีมโนซาเมกีนางกายซาเมกีประคนมาจ้ามองขยมกันนะมาเมาส์มาเพย์ใบเนตีให้มันดังคอมดังเตยเตยสมชีพตรายอันนัดไทยเมาอันนัดไทยเมื่อเมาจังบันไดตัดเตือนละมองจับไอโยมนะนางไอผัวจับตั้งปีตะบงมาเชียงมาเมาไอโดยเชียงเฮ้เว้ยปนัดดาวซานนัดไทยฉลอยใจละอ้อละอ้อเป๊ะเมื่อแต่ตักมกเงียดโยมนั่งอันยมละฮดสำได้ตาอนุทัยจังอรุยครัวในไทยปีใบสำนัวเทียบจอบอนุทัยกับอาตาโอ้มันนี่ละอนุทัยดอมเย็นแทะปรำไพรจำลอยได้อนุทัยบานฉลอยหมกนี่ก็เคยทานไปรูปปีซาหายอย่างปีทอซามเมื่อกี้ได้ยื่นใจรวบรวมคณีอะไรขนมปีนี้ขนมประกาศนาฉลอยสู้มาสำนัวเทียบเจ๊กีธาเกตดำดำเชื้อโดยจิธาปากาชุบพลายมอเจนมอชุบดำสวายพลายมาสวายดำดงพลายมาเจนดงจังไงโยมนะไอเจ้าโดยขนมอากาศนี่เนี่ยมาจากดำบอนทุบบอนเฮรันยวัฒน์ปากประสัตตลุยสัตตกะจังเจ้าบัสันจิตเจนพลายมาพลายนั่งเวทเตยจิตใสเวงเตยอนุทัยสมนิมนต์ฉลอยมาจ้าดำชุบพลายมาชุบปากชุบพลายมาชุบปากสวายพลายมาสวายไอเจ้าบุปผาไงนั่งสัตตลุยดอลพลายมาใสกาไงได้มือตั้งสลักก็เลยได้มันทาตะกาได้สลักก็เลยสัตว์พระไอ้เจ้าดอลละพลายมาพลายมาก็พระก็เลยนั่งได้ส้มนิมนต์ชีบสาธุเอโดยจิมตอนชีบไปอนุทัยโดยจิมตอนจองบานเลยอนุทัยเงียบโยมสตาบานนะโยมนะเบอร์สันจีพลายมาลุยได้จังจำปัจจุบันกายโยลุยนั่งแต่ใจสมองทั้งสู้โยมนะเมื่ออนุทัยส้มปัจจังมหัตระบันไตเตี้ยแต่มือส้มอรัตนีอาเมียนมหัตฤทธิ์บัญชัญเนี่ยบุจองบัญชัญมหัตฤทธิ์ต่อลางโชว์วันหนึ่งกูยังบัญชัญยังไม่ยังก้าวมนต์นังฉลาดสมสูมันที่ติดผัวหานังวิทาต่อแต่สัวเกต่อแล้วกิสัววิ่งคลาเนี่ยจมหนุนต่อจองบานจมนังคลาปะคนมาจ้าเชียงกิทเวกแกรเนี่ยดำใบไอแกรได้ยังกระปงกงเนี่ยสมนิมนต์ฉลาดมัดจำขยมกันนะฉลาดปะเกณฑ์แกรนี่สำหรับไอ้แกรนี่อนุทัยจะบอกมานั่งแกรนั่งมีแต่ใส่บ้าอนุทัยกิดทื่อมาดำไปกุยนั่งไงข้อสละยับอะเจนยำลอยมายับยึดโยมปุถะบอระสัตว์เชียงทื่อแกรนี่คือสำหรับลุ่ยได้แกรนั่งแกรเตสนาแมนเชียงกิดเธอสำหรับกุยได้ขยมกันนาสุดแต่เชียงกิดเธอสำหรับไอ้คือเชียงกิดเธอสำหรับลุ่ยได้ตอนตะโลกันแน่บานกุยเต้ไอ้จังสู้เหงเชียงเชียงไอ้ทัวแต่ลู่ไอ้ท่าแกรนั่งกินเป็นทัวเตะนะแม่นทัวสำรับกุยได้เชียงเนาะปะกนมาจ้าดอยจำรานเกดดำปุยเลยไงนั่งอนาคตเตะกินเป็นพลายเลยนั่งละโหด
โยมจะนำเมื่อเนี่ยทวีบ่นได้เคยกรอได้เนี่ยสมรีกำนันเชียงเก๋ก็มันเคยเมียนเลยเกี่ยประมาณได้จะนำแต่ปันได้เนี่ยทวีบ่นเคยแต่เมียนเลยกะโฮให้ทวีบ่นนึงละโฮนโยมนะเมื่อชั่วโมงนึงละบองวัดก็เมียนนึงคลองเทียก็เมียนนึงสลาเรียนก็เมียนนึงไปเฮียก็เมียนนึงสลาช้างก็เมียนไอ้เนี่ยได้อดเมียนชั่วโมงนั่งส่งไปในขนมพุ่มสักละใบละบางเกได้ปะน้ออดแต่ต้องอ้อหนึ่งละบองก็เมียนคลองเทียก็เมียนไปเฮียก็เมียนไอ้จุนกาเต้ก็เกมใส่ตะลันโจจัดเกมใส่รอบอันก็เมียนสักเลยเกประมาณนะไอ้จังรอไงยังบุกกระเดมเต้นเต้มาหยุดมาไงยืงบานรุมพวนแต่ทำแต่มากระเปียนั่งสำราญมาลุ้นเลยอ๋อไงนึงอ่ะเนี่ยเมียนก็ปนังเนี่ยครอก็ปนังได้เนี่ยเมียนเมียเป็นเมียนลานปีใบก็ได้ยมตะเพนในเลือดปูปานได้ปันแต่เนี่ยเมียนแต่สคลอมุ้ยชีเชียงควายควายเมียนการตกก็เมียนได้ยมกันได้จังตีบอมพอดจีบัดสลับเตยเมียนไอเมียนนั่นมากระเปียจอดตามขลุ่นได้คอมชลัวแต่ดามตัวเต็งเนี่ยละโฮเตยดาวจ้องจันจ้องชนะตีบอมพอดเมียนแต่ชนะอาจารย์พลกเออาจารย์พลกอาจารย์โยกีชกักติดปานนั่นมากระจอบเมาหนึ่งเมียนเองชนะว่าไอ้ชิเนี่ยก่อนบ้าสลับให้ดาตีไปชาเตยเตยเออเตยกิดใส่กิดดักเตยเตยนั่งแต่จังตีบอมพอดจันมาจีเรียจังออกคนนี้จังบานกิดคอมดำปูไปกิดดำปูเลยกะนั่งทวายเกจแต่เมียนเลยกะใจห่อหายตั้งปีปัจจุบันดรับดอโลคังมกอันนั่งไอ้พลายมาเว้นคือเลยกะคือการเมียนบานนั่งได้ปกุลมาจ้าส้มนิมนต์จีเรียสาธุจีเรียพายบานพลายมกคือเลยกะตรอบสัมปัตในยืนบานใจวิ่งสอบไงนั่งเองอะไรชลุสัวมาสำนัวเตี้ยอนุทัยประจอบประโยมนะเมื่อแต่โยมนั่งไปให้จีจบจะแก่ธรรมะมันปลายเอริยาบดมวยเมื่อโยมนะได้เห็นชื่อดอกตกสัตย์ไอ้ประเจประเจตือประทะปนี่ดักไอ้เฮาเยอะโยมนะนั่งไอ้พวกเมื่อแต่มกอนุทัยนั่งไปให้จีมีนทอเชิญนะได้เตยบัญชงอะไรเมื่ออนุทัยอนุทัยบานเบาสลายหมอกหายได้กินเพื่อบนกานั่งไอ้บานพอมาเว้นกาจีลุยจีกาจีซอกสบายอะไรขยมประกาศนาซัวมาสำนัวเตี้ยท่าเจ้าจะลุยจะกะตรอบสมบัติสกสบายนั้นกีตรไปยกตัวปลายพระในปีนาได้เตยอนุทัยสมวิสัชนีจับปีเป็นนั่งเตยโตถึงมกเก็บไปยกไงนาของบ้านได้บึ้มชื่นเลือกมาดักเอาลูกจับไปบ้านด่าเลิกนั่งนัวการนั่งไปหาจะเก็บไปใส่สมนิมนต์จีบสาธุขยมประกาศนามันฉละมันจังซัวเรื่องพกามอะไรนั่งเตยจังสวมปีอานิสองพกาได้ลูกเนี่ยมาจากดาวปนฟืนนั่งอ่ะแบบไปหาเลยนั่งใจอะไรนั่งอ้อหาเลยนั่งแต่ได้เลยอันจังเอาอย่างนดไทยได้กวาดฟืนบนพกานั่งอ่ะตาได้บานใบบานปลายมันเจาะอ้อน้องตาหยุดใบในปีนะใครนาชนำนาหรือกระเจี๊ยนาได้นดไทยส้มนิมนต์ชลอยเมื่อเตยปากไก่สวมแมนสวมมันจอบซอมันดังเชนเมาปีแต่น้าสำนูนั่งอ่ะแต่เจตบหนึ่งเจนปีสกอลวัดเจียไลซัวบ้านสัญญาบัตรปะระญาบัตรทางชงอลละซะหามองบ้านชงอลซัวมเจจอบอะไรอึงเจสมส่วนตีจะเทียดรอไงกงนึงปิงนึงต่อสู่เรียนนึงได้ชันปะบอเซียงปะบอชายเปื่อยไอ้ได้สมชลอยเมาไงในอาธมาสเปกมกได้แล้วโยมะอนุทัยจะตะบอกมาตลอดหดนะธรรมะเราขดมกขดมอดจันยริยสัยอนุทัยเราบอกทั้งไงเนี่ยหัวจึงหัวไดสบไปแต่จะกงจึงไอ้นั่งเพลตตีดให้แล้วไทยมาสนัวมาตีดนะทลอบกงในวัดนั่งทลอบชันใส่ปืนเสียงไอ้อดขยมประกาศนะทลอบชันเลยตาอนุทัยสมนิมนต์จีบสลายขยมกันนาสัวตาทลอบชันปะบอเสียงปะบอชายปืนได้อดลูกถัดทลอบขยมกันนาอดชันเลยชันกระบองกอเป็นกระบองเสียงกระบองชายเปิ้ลมันไตรสลาบอยกูชายเปิ้ลไปไตรสลาบอยโยเตอร์กระบองตีดในเบอร์เสียงไปไตรสลาบอยโยเตอร์กระบองตีดไอ้จังเกี่ยกระบองกอไอ้บ้านกี่ชันอยู่มวยเสียงอยู่มวยชายเปิ้ลเป็นแมนโยชันกระบองเสียงกระบองชายเปิ้ลจะทะเลาะได้ทะเลาะจังแน่ยังน่าอะไรจังบ้านปากกายส่วนนะเล่นสตาโยชายเปิ้ลโยเสียงเตอร์กระบองชันจังปกติไหนปากกายนะโยมยึดปุตตะบอระสัตย์อย่างไรปกานั้นตะสายกี่หายโยเตอร์ปะกินปะซองเฮ้ยปะกอดจิกิเบสไซนึงเฮ้ยปกานั้นเนาะไอ้มาจ้าตามเตียนตะเพียนปนนั้นกอดบานอานิซองนั้นจับปีปีนั้นเตื้อปนนั้นสะเพียแวะได้เพื่อริรีสบายเช็ดให้โยมสบายเช็ดได้นั้นเบื่อสบายเช็ดบานปนหรือมั้งบานปีปีนั้นเตื้อหรือมั้งกีธาเพื่อปนมกสร้อโรสีทูไปเพื่อปนมกจูโรสีขาดเพื่อปนมกสะอาดโรสีจะนั่งได้ใช่ไอ้จังเพื่อปนเพื่อเตียนสตาร์ทอนั้นเ
ธอมกไอ้สระจังไตรอซีแต่เวททูก่อนเธอมกจูหายรอซีแต่เวทตั้งไงจ้ะนะไอ้จังยินยอมแต่ริกรีสบายจัดอ่านนังปอนได้โพสเพียเวทไอ้เธอไอ้สกายสบายจัดนังตั้งปอนนะดาวตาบานริกรีบานสบายจัดสำรานก็ลุ่มสู้ออกจัดได้เป็นจัดนะตลอดเตวิ่งบานปอนนังเดือดสกสบายบานอ่ะเป็นไงนังเตอร์ละโฮจับปีเปย์เธอนังเตอร์เจตสกเจตสบายเตอร์ไอ้เลยกะนังก็โยตะก่อสร้างจิตีธนาธนาเมียนกตลาเปรียวเฮียเธอเยื่องอนาคตเตอร์สลับเตอร์กับบานการขนมทานวิมีดอกปงปูเปิลจ่อปีน้องมาวิ่งมาการชิมนุก็เมียนเปียทุ่มตะนุ่มปูได้ปะคนมาจ้ะบานเปียทุ่มตะนุ่มปูบริโภคได้ยุสะได้ทรัพย์สมบัติเตอร์ขยมกันนะชลอยปันแน่ปะเกินปะคนมาจ้ะแข่งโลปะคนมาจ้ะทายีไอ้ส่วนติ๊กติ๊กท่าจ้องไอ้โลกชลอยแตกกระดาษตกไอ้ไอ้เตะกระดาษปะเฮาปะเฮาอ้ออ้อมตกไอ้ไอ้พองไอ้กระปงตะเพยนั่งบวชลอยอ้อคันไอ้เทนน้องนังกาบานจ่อไปไอ้กระปงจ้องสำแดงชุนยีตาจ้องกราวทำนั่งมอยไอ้สำแดงนี่ยังบาดยันกระปงตันตึงนั่งจังนั่งขยมกันนาปะเกินไอ้ปะคนมาจ้ะนิมนต์สำแดงจ้อส้มนิมนต์จีบสาธุจีบเฮยไงเนี่ยอาตมามาบะมกหนึ่งใครตะไคร้นั่นมั้งโยมนะอันนทไทยนั่นดักมาละโฮนั่นวิ่งมกเลยมั้งไงเนี่ยบอกอะไรดำไปอันดูลาวติดตามปีเวลีปทวติสนาแต่ขยมกันนาธรรมาเพียบตั้งปีปองได้ปานสัมไตมกก็สนมทานนั่งไปจับแต่ปนเนี่ยแต่มนั่งไปจับก็สมดอกดำในมหาไทยได้แต่งตังมันนี่เอาในเจียปีเข้าทอมตาไอ้ปองซานพิเรตต้องกอดนิ่มอนุทัยอนุจิปองซานพิเรตตาเตลผู้ซาตุโบไฮซาตุสับประประใสจังไลนิคมวจนะทอดองขยมกนาธมาเพียบตั้งปีองปานสมไดมกนี่ก็สนมทานักบรรจับตรมไตปนเนตไตมนักบรรจับปทวติสนาขยมกนาธมาเพียบดำนางเอาลูกเนี่ยมาจับประดามเตียนสมัยประดามปนขนองอากาศนี่ก็ส้มประไม้ประมมประดมประโมกองกามหากรสอจังอ้อตุใจใจสายจูนดาวปปปการัยจนขมอยมนขมอยกรอยมารอยจวนมาปวนเจียดวิเวียดกำนาตะการนกตีนากันไลนาอิมินีปอยะเตเจดอยอำนาจในมหากศขนงเปนี้ก็ส้มตะช่วยตุยตรอสันดองยดยงในปปการัยจนระบาดเหยียดโยมปดบารสัตตะอ้อยกตะกะเลือตีดอกปูเจียพิโยเพียบซ้อมแต่ตามจัดบ่มน้องปองปัฒนานี่มายางมายางเตี้ยปะสันเจมันบานดังมันบานลือเตก็ส้มปึงอ้อปะปุเตปะดาปะลองต้องไตเจเนียนีเรียนิราซาเมตานอมตำนังมหากศนี่แต่ช่วยปราบช่วยบบูช่วยแก่ช่วยดักเตือนช่วยบบูกวาดอมกมาได้สถานครองตีนี้อนุโมทนียกจำในมหากศแต่การครองตีสกตีสัวซ้อมแต่ตามจัดบ่มน้อปัฒนานี่มายางเตี้ยส้มใจบังกศมวยจำในใจจูนดอกปะกุลมาจ้าเนี่ยมาจ้าดังปนเย็ดโยมปวดบารสัตย์แตงอ้อได้บานสันดับทวติสนานี่เตียงอันปามานก็ส้มอันเมียนตำแรกโดยเนียงอมรามีนปัญญาจักทะลุเรียนเอาไว้ต้นมอดละหะจำกาเจียนานาส้มกำเอาละเง็ดกำเอาละงงกำเอาควะกำเอาควันกำเอาคล้องเตี๊ยบกระต้นกระตือลอยกาเจียนานาส้มกำเอากรอกำเอาซอกกำเอาเวตเนียกำเปรียกำปรกกรูตูรุพึกตักจำนวนสังเครียมจะบังแรงโจลอยกาเจียนานาส้มอจูบแต่ก้นละอ้อจูบแต่นักสมศรจูบแต่จัดละอ้อสับบาระระหดกาเจียนานาส้มจูบแต่ประพุทธจูบแต่ประท้อจูบแต่ประซองกำไปอาคารลอยอายังธรรมตีสนานเทตาการสำแดงในประสทอมวิเศษติสนาขนองอากาศนี้ก็สันนมัตทานังบรรจับโดยสังคัดกระสังไข่ใบยางคลายจับปะเนสสลายปะนังออกใส่กระไดจับเวียใจในเวียจ่าทาเอวัง